분식집에 빠질 수 없는 메뉴. 입맛을 끌어올려주는 쫄면 레시피 소개해 드릴게요. 양념장은 제일 먼저 만들어서 불려주세요. 화면에 보이는 만큼 넣고 잘 섞어줍니다. 계란은 따로 삶아주세요. 콩나물은 끓는 물에 넣고 4분 동안 삶아줍니다. 쫄면도 삶아줄게요. 저는 냉동해 둔 쫄면을 사용했는데 해동하지 않고 바로 넣어도 잘 떨어져요. 면이 다 분리되면 3분 더 삶고 찬물에 헹궈주세요. 그릇에 참기름을 두르고 쫄면을 담아줍니다. 그리고 준비한 채소들을 먹기 좋게 손질해서 올려주세요. 양념장도 올리고 삶은 계란도 잊지 않고 올려주세요. 깨도 뿌리고 잘 비벼줍니다. 집이니까 비닐장갑 끼고 팍팍 비볐어요. 맛있게 먹겠습니다.